కంప్లీట్గా డ్రై అయిపోవాలి, క్రిస్పీ లెవెల్కు రావాలి. అది ఓకే. క్రిస్పీ లెవెల్కి వచ్చిన తర్వాత మనం తీసుకొచ్చేసి మనం మిక్సీలో చేయొచ్చు, లేకపోతే గ్రైండర్లు చేయొచ్చు, దేనిలో అయినా చేయొచ్చు. ఎక్కువ క్వాంటిటీ అయితే మీరు గ్రైండర్లు చేయొచ్చు, లేకపోతే మిక్సీలు కూడా చేయొచ్చు. ఓకే. సో బాగా పౌడర్ చేసేయాలి. అది పౌడర్ చేసేసి యూ కెన్ పుట్ ఇట్ ఇన్ ఏ బాక్స్. ఓకే, ఆ బాక్స్లో మీరు పెట్టేసి ఇంట్లో ప్రతి ఒక్కరికి యూజ్ చేయొచ్చు. ఎప్పటికి ఎవరికైనా సరే మీకు జ్వరం వచ్చింది, లేకపోతే జలుబు వచ్చేసింది, ఇది సపోజ్ యూ హ్యావ్ అరౌండ్ 5 members ఇన్ యువర్ ఫ్యామిలీ, 10 members ఆర్ దేర్ ఇన్ ద ఫ్యామిలీ, ప్రతి ఒక్కరు యూజ్ చేయొచ్చు. బట్ చేస్తేనే వాళ్ళకి తెలుస్తాయి ఇది ఎలా ఉంది అని. మీరు చేయాల్సింది అప్పుడు ఏంటంటే ఆ పౌడర్ యూ హ్యావ్ టు టేక్ 1 teaspoon. ఓకే, మిక్స్ విత్ ద హాట్ వాటర్. కొంచెం వేడి నీళ్ళు తీసుకోవాలి, కొంచెం వేడి నీళ్ళు 1 spoon కలిపేయాలి. కలిపేసి మార్నింగ్ ఒకసారి, ఆఫ్టర్నూన్ ఒకసారి, అండ్ ఈవినింగ్ ఒకసారి. ఓకే, అంటే నైట్ బిఫోర్ ద ఫుడ్. అంటే మార్నింగ్ కూడా బిఫోర్ ద బ్రేక్ఫాస్ట్, మధ్యాహ్నం బిఫోర్ ద డిన్నర్, అండ్ రాత్రి కూడా బిఫోర్ లంచ్ అండ్ బిఫోర్ డిన్నర్. ఓకే, సో ఎలా తీసుకోవాలి. ఎలా తీసుకుంటే వాళ్ళకు జస్ట్ యూ టేక్ ఇట్ ఫర్ 2 days. 2 days పూర్తిగా జ్వరం తగ్గుతాయి వాళ్ళకి, ఏ టైప్ జ్వరం ఉన్నా సరే. ఓకే. ఎస్.